퇴근하게? 퇴근하시면 되잖아요. 아니 그럼 PPA 구조 이런 게 이게 좀 이해는 되세요? 이해는 되는데 네. 그 용어가 오른쪽 비슷비슷해가지고 이게 진짜 약간 한 끗 차이잖아요. 한전에 네. 연결하든지 네. 아니면 또 반은 자가 소비 네. 온사이드 비고 또 얘는 재산비 PPA인데 얘는 제가 그러니까 어제 발표를 깨달은 거예요. 아 나한테는 이게 너무 쉬운 얘기인데 아, 왜 그쵸. 이렇게 못 알아듣지? 사람들이 설명해. 태양광만 아는 거지 사실. 태양광. 자가 소비용이 첫 뭔지, 번째입니다. 잉여 발전량이 뭔지. 전혀 모르죠. 예, 그 사람들 대상으로 사업을 설명하니 내가 이해를 못하는 걸 설명을 하면 그래서 안 된 것 같아요. 에너지 계열 회사 관련 지원 사업은 잘 이해하지. 아 이미 너무나 유명한 사업이니까. 요 팔당 요 라인이 맛집이죠. 이런 데가 많아요. 온누리 장작, 백수, 진흙구이 여기 유명합니다. 그래서 가족끼리 먹었을 때 누룽지 백숙하고 진흙구이 하나씩 시키면 배 터지게 먹을 수 있거든요. 팔당의 맛집을 유명한 온누리. 오늘은 유리님의 건강을 위해서 진흙구이. 진흙구이. 이게 엄청 유명한 집이에요. 진흙구이는 3시간 전 예약이 필수예요. 11번에 예약 손님 세분 안내할게요. 네. 전치 혹시 나오니까 드실 때 말씀하세요? 뭐야? 초짜인가? 초짜 저를? 이게 진짜 좋긴 하다. 여기 다리가 맛있어요. 이런 거 좀 찍어 잘 좀 올려주세요. 다리를 양보한. 사실 다리를 먹어보니 별로. 맞아요. 유부남의 다리는 사치죠. 근데 저는 사실 요즘 다이어트를 시작해가지고 전 처음에 나면 약간 시간이 안 나요. 처음에 났어요. 한 1년쯤 되면 그때 내 새끼구나 이 느낌이 오지. 뭐 드라마처럼 막 그냥 막 이게 아니야 사실 솔직히 맞아요. 창업은 고통과 가난의 길이. 사실 고통스럽진 않은데 사실 어쨌든 간에 회사가 어느 정도 성장할 때까지는 옛날 전성기보다는 벌이가 줄잖아. 근데 중요한 거는 우리가 이제 3명이긴 하지만 미래에 대한 시스템은 안정적으로 잘 잡혀있는 거야. 거기 창업했다고 주말까지만 일하고 맨날 밤늦게 하면 사실 발표도 터지거든요. 저는 항상 주말에는 일을 안 하는 스타일이거든요. 우리 일은 주말에는 일을 생각 안 해서 시공사 하면 1년 360일 일이 돌아가는 거예요. 주말에는 쉬지 못하고. 근데 그거 뉴스는 아는 사람만 안 돼. 왜요? 달라고 해야죠. 전치 혹시 나오니까 드실 때 말씀하세요? 아파트 주민 아주머니들 수근수근데 남편은 왜 자꾸 지르고 있냐. 뭔 일 있냐고. 그런 아침에 하고 저런 때 일 많이 하고 밤에 낮에는 좀 퍼져 있거나 막 이랬다. 팔당 커피 맛집을 유명한 스타벅스, 리버사이드 팔당 DT점입니다. 이거가 되게 좋대요. 유명하니까 사람들이 리뷰를 좀 했겠죠. 팀 후루루 데리고 이렇게 하다. 맞아요. 진짜 많아요. 3위 우리 저기 협찬 받아야 돼요. 회사 전원이 유튜버예요. 팔당댐이 보이는 스타벅스. 약간 느낌이 퇴근하고 싶다. 퇴근하게? 퇴근하시면 되잖아요. 퇴근하시면 되잖아요. 아, 네. 저번 주까지 에너지를 너무 많이 썼어. 지원 사업 맨날 발표하고 준비해가지고 약간 이번 주 일이 좀 안 되는 것 같아. 원래 그럴 수 있어요. 결과도 다 나오고 하니까. 근데 재무이가 원래 이런 릴렉스 타임이 좀 있어야 돼. 이런 릴렉스 타임을 좀 골로 다녀야 되는데.